మనం ఏదో ఒక టాపిక్ రైట్ చేసి వాళ్ళు అసలు మాట్లాడే అవకాశం లేకుండా రాని సంగతి. నేను వస్తున్నా బిరాడి, నేను మహారాజు. మెదడు గొప్పదా, చెయ్యి గొప్పదా? రెండు ఇంపార్టెంట్. ఇది లేకపోయిన పని కాదు, ఇది లేకపోయిన పని కాదు. ఏది చేసినా కూడా చెయ్యే చేస్తుంది కాబట్టి చాలా గొప్పది చెయ్యాలన్న విషయం తెలుస్తూ ఈ రెండు చేతులతోనే గోదావరి ఆనకట్ట కట్టారు. లక్షలాది ఎకరాలకు పంట. మీకు రెండు చేతులతో దండం. వెంకగిరి చట్నీ, వంద బచ్చలి అట్టు, బాబాయ్ హోటల్ సోమవారం నుండి బుధవారం వరకు ఉదయం 11:45 తిరిగి రాత్రి 7 గంటలకు. చూస్తూ ఉండండి మీ ఈటీవీ అభిరుచి ఛానల్లో.